కోరుట్ల మెట్పల్లిలో రెచ్చిపోతున్న ఇసుక మాఫియా. జగిత్యాల జిల్లా మల్లాపూర్ మండల బెంపల్లి శివారులోని వాగు నుండి అక్రమంగా ఇసుక తరలిస్తున్న ట్రాక్టర్లను పట్టుకునేందుకు వెళ్లిన పోలీసులపై రాళ్లు, పారలు, కర్రలతో దాడి చేసిన ఇసుక మాఫియాకు చెందిన వ్యక్తులు 2 కానిస్టేబుళ్లకు గాయాలయ్యాయి. ఆసుపత్రికి తరలించారు. వాగులో వదిలి వెళ్లిన 5 ట్రాక్టర్లని జేసీబీల సహాయంతో బయటకు తీస్తున్న పోలీసులు సంఘటనా స్థలానికి చేరుకొని పరిశీలిస్తున్నారు. మెట్పల్లి డీఎస్పీ గౌస్ బాబా, సీఐ శ్రీనివాస్ మరియు పోలీసు బృందం పరిశీలిస్తున్నారు.